주부님들, 쿠쿠 전자레인지로 쉽게 요리하는 방법을 소개해드릴게요. 번거로운 조리와 긴 대기 시간으로 고민 많으셨죠? 또 작은 주방에 공간 부족도 걱정이셨을 텐데요. 쿠쿠 전자레인지 다이얼식 20L는 1050W의 강력한 소비 전력으로 빠르고 효율적인 요리를 도와준답니다. 간단하게 다이얼 돌리기만 하면 되니 복잡한 조작 없이도 손쉽게 요리가 가능해요. 20L의 적당한 용량 덕분에 공간 절약은 물론이고 작은 주방에서도 문제없이 사용하실 수 있답니다. 쿠쿠 전자레인지로 요리의 편리함을 꼭 체험해보세요.